여기 재채기가 멈추지 않는 소녀가 있습니다. 텍사스에 사는 12살 소녀 케이틀린은 하루에 무려 12,000번의 재채기를 하는데요. 어느 날 갑작스럽게 재채기가 터지고부터 소녀의 재채기는 멈출 기미가 보이지 않았다고 하죠. 그렇게 하루 중에 잠을 자는 시간을 제외하고는 쉬지 않고 재채기를 하게 된 소녀는 병원에 가서 검사를 받아봤지만 뚜렷한 증상의 원인은 밝혀지지 않았는데요. 그렇게 케이틀린의 부모님은 고통스럽게 재채기를 하고 있는 딸의 모습을 보면서도 그저 곁에 있어주는 일밖에 해줄 수 있는 것이 없었습니다. Eat well. Has to sip. She can't drink. It's affected everything. 일부 의사들은 케이틀린의 증상을 보고 틱장애의 가능성도 있다고 했지만 이 또한 추측일 뿐 아무도 명확한 원인을 밝혀내지 못했다고 합니다. 하루라도 빨리 원인이 밝혀져서 케이틀린이 평온한 일상으로 돌아갈 수 있으면 좋겠네요.